상어 올리 베베 띵 나 진짜 화났어. 아기 상어 뚜루루뚜루 신나는 뚜루루뚜루 모래성 뚜루루뚜루 만들기 예! 짜잔! 완성! 안녕 얘들아, 내 모래성 어때? 우와, 멋진데? 나도 이거 만져볼래. 미안, 우와 두려워서. 일부러 그런 건 아니니까. 같이 다시 만들자. 알았어. 모래성이다. 나도 만져볼래. 너구나, 내 몸에 혹을 만든 녀석이. 아하. 네. 기분이 안 좋아 보이네. 그럴 땐 말이야. 버블 살롱에 오세요. 버블 버블 노래하며 오늘의 기분을 들어볼 시간. 우와, 여긴 뭐 하는 곳이에요? 이런 데 처음 와봐요. 마음에 도움이 필요한 친구들을 도와주는 곳이야. 짜잔! 우와, 이건 뭐예요? 올리 마음을 알려줄 도구지. 저 버튼을 화가 난 만큼 눌러볼래? 이렇게요? 요만큼 화났구나. 아니요! 이만큼 화났다고요! 저런, 정말 화가 많이 났네. 화가 났을 땐 올리 머리를 차갑게 식혀주는 화르르 펑펑 불꽃 샴푸가 최고지. 머리가 정말 뜨겁구나. 뭐가 이렇게 올리를 화나게 했을까? 나 진짜 화났어. 내가 만든 모래성 예쁘게 쌓아올려. 한번 건드려 두번 건드려 부글부글 펑펑펑 우르르르 펑펑펑 못 참아 나 화낼 거야. 화가 나려고 할 때 숨을 크게 쉬어봐. 버블 바람개비야. 화가 날 땐 숨을 크게 쉬면서 바람개비를 불어버렴. 기분이 훨씬 나아졌어요. 머리도 어? 시원해요. 고맙습니다, 꽃게 사장님. 그래, 잘 가. 진짜 열심히 만든 건데. 아, 맞다. 화가 나려고 할 땐 버블 바람개비로 숨을 크게. 올리, 너 이제 괜찮아? 윌리엄, 나 괜찮아. 아까 너무 속상해서 그랬어. 화내서 미안해. 아니야, 올리. 그런 줄도 모르고 웃어서 미안해.
우리 같이 모래성 만들까? 어, 좋아! 뭐? 랄랄라 모래성을 만들자! 놀이공원에 처음 가봐. 나도. 우리 놀이공원 가서 뭐 할까? 난 롤러코스터 100번 탈 거야. 우와! 나는 솜사탕 먹을래. 우와, 재밌겠다. 그럼 출발! 너무 걱정하지 마, 리리. 비가 이렇게 많이 오는데 못 가는 거 아니야? 당연히 못 가지. 이렇게 비가 많이 오는데 놀이공원을 어떻게 가냐? 너네는 우산도 없지? 나는 등껍질이 있어서 상관없지롱. 이게 무슨 일이니 얘들아? 친구들이랑 놀이공원 가요. 비가 비가. 아이고 귀여워. 안 되겠다. 일단 나랑 같이 버블 살롱으로 가자. 버블 살롱에 오세요. 버블 버블 노래하며 오늘의 기분을 들어볼 시간. 어? 아이고 아이고, 왜 하필 오늘 비가 올까? 아이고 속상해라. 자자, 마음이 슬플 땐 따항. 슬픈 마음을 달래주는 소나기 샴푸가 최고지. 버블 버블 버블. 갑자기 하늘에서 뚝뚝 비가 뚝뚝 눈물 뚝뚝. 안 돼 안 돼 이럴 순 없어. 안 돼 오지 마 비. 뚜루루루루 뚜루루루루 뚜루루 뚜뚜뚜. 눈물이 날 땐 울어. 참지 말고 편하게 울어. 다 울고 나면 상쾌해. 마음이 편안해. 눈물방울 똑똑똑 토닥토닥 괜찮아. 눈물 뚝뚝 치고 마음에 무지개.
싹둑 싹둑 완성. 짜잔. 자, 마음에 비가 내릴 땐 이 우산을 쓰렴. 이 우산 안에 서는 실컷 울어도 돼. 정말요? 그러다 또 눈물바다가 되면 어떡해요? 그럴 땐 우산 배를 타고 헤쳐나오면 되지. 어? 안 돼! 안녕히 계세요, 꽃게 사장님! 아, 잘 가렴! 아직도 비가 많이 오네. 놀이공원 포스터네. 놀이공원에 갔으면 신나게 놀고 있었을 텐데. 그래도 실컷 오니까 좀 낫다, 그치? 응. 그런데 다시 눈물바다가 되어버렸는데 어떡하지? 아! 꽃게 사장님이 눈물바다가 됐을 땐 우선배를 타고 헤쳐나오라고 했잖아. 맞다! 야호! 해변 동반을 타는 것 같아! 진짜 재밌다! 꼭 놀이공원에 온 것 같아! 응! 완전 재밌었어! 우산으로 또 재밌게 놀아볼까? 좋아! 먼지가 가득 묻었네. 그래서 올리, 여긴 무슨 일이야? 있잖아요, 있잖아요. 저 오늘 기분이 진짜 좋아요. 그래? 무슨 좋은 일이라도 있어? 몰라요. 그냥 반짝반짝 햇빛도 좋고 예쁜 것도 좋고 친구들도 좋고 다 좋아요. 올리, 너 지금 정말 행복해 보여. 행복해요? 그래, 날씨가 좋아서 기분 좋고 예쁜 꽃을 발견해서 기쁘고 친구들을 만나서 즐겁고
이렇게 벅차오르는 따스한 기분이 다 행복이지. 행복? 행복! 맞아요! 저 엄청 행복해요! 그럴 땐 기분이 훨훨 난다난다 샴푸가 최고지. 자, 간질간질 간지러워요. 영창 올리, 네가 웃으면 나도 기분이 좋아져. 이건 어때? 이게 뭐예요? 룰루 랄라 기분 좋아 신나게 룰루 랄라 기분 좋은 날 따뜻한 햇님 좋아 작고 예쁜 꽃 좋아 내 친구들 너무 좋아 마음이 살랑살랑 얼굴에 웃음 가득 내 기분 활활 날아 룰루 랄라 기분 좋아 너의 미소가 좋아 나의 웃음도 좋아 행복해 너무 행복해 마음이 두근두근 가슴이 콩닥콩닥 행복해 너무 행복해 룰루 랄라 기분 좋아 신나게 룰루 랄라 기분 좋은 날 짜잔! 자, 선물! 이게 뭐예요? 기분이 좋을 때, 행복할 때 마음껏 웃으면서 흔들어봐. 그럼 어떻게 되는데요? 기분이 더 좋아지나요? 그건 올리가 한번 직접 해보렴. 덕분에 기분이 더 좋아졌어요. 나도. 랄랄랄랄라. 신난다. 나 좀 봐봐. 빨리 잡아봐. 저게 뭐지? 간지러워. 멍멍. 아, 심심하다. 저게 뭐지? 와, 올리! 올리, 안녕? 얘들아! 그게 뭐야? 올리, 재밌어 보인다! 우리도 같이 할래! 그래, 좋아! 우리 완전 잘 맞는데? 너무 재밌어, 올리! 너희가 재밌어하니까 나도 행복해. 꽃게 사장님 말대로 행복은 나눌수록 더 커지나 봐. 이거 완전 마법 같잖아. 우리 신나게 춤추자. 여기 있다! 여기? 윌리엄이 대체 어디로 갔지? 난 봤지! 안녕, 디디! 그래? 어디서 봤는데? 아차차, 올리한텐 비밀이라고 했는데 아까 윌리엄이 짐을 잔뜩 싸서 가더라고 꼭 몰래 이사가는 것처럼 윌리엄 없으면 올리 혼자 심심해서 어쩌나. 윌리엄이 진짜 이사갔나? 왜 나한테 아무 말도 안 했지?
그래서 나한테 비밀이라고 한 거야. 그럼 나 이제 윌리엄이랑 못 노는 거야? 어? 어머, 이게 뭐야? 어울리잖아. 꽃게 사장님, 어떡해요? 왜 그래? 무슨 일 있니? 일단 버블 살롱으로 가자. 버블 살롱에 오세요. 버블 버블 노래하며 오늘의 기분을 들어볼 시간. 윌리엄이 이사 갔어요. 어머, 진짜? 지디가 봤대요. 윌리엄이 짐을 잔뜩 싸들고 가면서 우리한텐 비밀이야. 그랬대요. 다신 윌리엄을 못 보면 어떡해요? 다시는 못 내면 어떡해요? 윌리엄은 내가 싫은가 봐요. 알지? 내가 뭘 잘못했나? 너무너무 걱정돼요. 올리, 윌리엄이 이사 가는 걸 직접 봤어? 아니요. 그럼 윌리엄이 정말 올리를 싫다고 했어? 그런 건 아니지만요. 그래? 그럼 진짜로 일어난 일은 아무것도 없네? 그렇긴 한데요. 윌리엄이 짐을 잔뜩 싸서 가더라고. 꼭 몰래 이사 가는 것처럼. 올리 혼자 심심해서 어쩌나. 그래도 혹시 모르잖아요. 자꾸자꾸 걱정돼요. 아하, 우리 올리가 윌리엄과 함께 놀지 못할까 봐 걱정되는 거지? 자, 그럴 땐 걱정이 사르르 녹아녹아 샴푸가 최고야. 버블 버블 버블. 어디갔지 내 친구 윌리엄, 내 친구 어디갔지? 내가 싫어 나를 떠났나? 내 친구 어디갔지? 어떡하지 어떡하지 어떡해? 자꾸자꾸 걱정돼. 어떡하지 어떡하지 어떡해? 너무너무 걱정이야. 걱정은 그만 그만. 걱정 툴툴 털고 털고. 걱정 노노 사라져라. 걱정 사라져. 멈춰라 멈춰 걱정들. 하나 둘 셋 멈춰라. 저리가 저리가 걱정들. 하나 둘 셋 저리가. 이제 걱정 끝. 짜잔, 걱정 털이개 완성. 걱정 털이개요? 그래, 자꾸자꾸 걱정이 될 땐 먼지 털듯이 걱정들을 툭툭 털어버리는 거야. 이렇게요? 잘하네. 걱정을 털어내면 기분이 훨씬 나아질 거야. 역시 꽃게 사장님이 최고예요. 고맙습니다, 꽃게 사장님. 잘가 올리. 툭툭 다 털어버려. 그래, 윌리엄이 날 두고 떠났을 리가 없어. 그치만 진짜로 윌리엄이 떠나버린 거면 어떡해? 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 아니야! 툭툭 털어버리자! 걱정하지 말자. 괜찮을 거야. 어? 왜 이런 게 떨어져 있지? 저기에도 있네. 저기도. 윌리엄! 여기 있었구나! 올리, 여기는 어떻게 알고 왔어? 디디가 너가 이사가 버렸다고 했거든. 뭐? 내가 올리를 두고 이사라니. 아이, 깜짝 놀래켜주고 싶었는데. 짜잔! 생일 축하해, 올리. 올리도 생일이잖아. 여기! 놀래켜주려고 아침부터 몰래 준비했어. 얼마나 힘들었다고. 난 그런 것도 모르고 윌리엄이 나 몰래 이사 간 줄 알고 걱정했잖아. 뭐? 그런 걱정을 왜 해? 난 늘 올리 네 곁에 있을 거라고. 생일 축하해, 올리. 얘들아, 고마워.
나도 같이 생일 파티하고 싶은데 생일 선물 안 가져왔다고 안 끼워주면 어떡하지? 그런 걱정을 왜 해? 툭툭툭 쓸데없는 걱정은 털어버리고 다 같이 생일 파티하자! 좋은 생각이야! 올리 생일 축하해! 정말 고마워 얘들아! 하나 둘 셋! 올리 윌리엄 디디 리리 뽀 그리고 꽃게 사장님 아기상어 오늘 기분이 어때? 유튜브에서 아기상어 올리를 검색해주세요.